तस्वीरें आप दिखा देते हैं आंध्र प्रदेश में नायडू सरकार और फिलहाल तस्वीरें आपको दिखा रहे हैं हम बड़े हुजूम के बीच देश के प्रधानमंत्री नरेंद्र मोदी जिनका इंतजार इस समारोह में किया जा रहा था वो पहुंच गए हैं और विजयवाड़ा से सीधी तस्वीरें चंद्रबाबू नायडू के साथ कंधे से कंधा मिलाकर और साथ साथ इस बार एनडीए की मजबूती को दर्शाने वाली तस्वीरें लगातार आप इन दिनों देख रहे हैं। लेकिन चंद्रबाबू नायडू की सरकार आंध्र प्रदेश में बनी और ऐसे में प्रधानमंत्री की उपस्थिति ना हो ये हो नहीं सकता। हालांकि पहले प्रस्तावित कार्यक्रम के तौर पर ये जानकारी सामने आ रही थी कि हो सकता है प्रधानमंत्री पहुंचे क्योंकि अमित शाह पहुंच गए थे, जेपी नड्डा पहुंच गए थे और अब वो तस्वीरें सामने आ गई है कि हुए वादे को निभा रहे हैं प्रधानमंत्री नरेंद्र मोदी और पहुंचे हैं केसरपल्ली आईटी पार्क में शपथ ग्रहण समारोह में विजयवाड़ा से इस हुजूम के बीच में सीधी तस्वीरें और बेहद खास तस्वीरें क्योंकि ये संयुक्त शक्ति और जो सर्वसम्मत एजेंडा है भारतीय जनता पार्टी और एनडीए के घटक दलों का ये वो बता रही है कि एक दूसरे के समर्थन में एक दूसरे के निर्णयों पर किसी को कोई आपत्ति नहीं, कोई सोच विचार करने का ज्यादा समय नहीं, किसी तरह से किसी को मानने मनाने किसी के मनुहार का ये दौर भी नहीं दिखा। सरकार बन गई, मंत्रियों ने पदभार ग्रहण कर लिए और जहां जिसे जिस तरह की वनबैलिटी थी उस चीज को पूरा मुकम्मल करते हुए आंध्र प्रदेश में चंद्रबाबू नायडू, क्योंकि चंद्रबाबू नायडू किस शपथ ग्रहण समारोह में 175 में से 164 सीटें एनडीए अलायंस के जीतने की खुशी तो नजर आ ही रही है लेकिन मंच पर आसीन सभी बड़े चेहरे कहीं ना कहीं दबे शब्दों में ये भी स्वीकार कर रहे हैं और ये भी बॉडी लैंग्वेज से नजर आ रहा है कि एकजुटता का जो नतीजा होता है वो बेहतर होता है। कोशिश यही की जा रही है तस्वीरों के माध्यम से भी जनता तक उस मैसेज को पहुंचाने की और जनता तक जिस तरह की उपस्थिति और जितने हुजूम में लोग पहुंच रहे हैं लगता भी यही है कि काफी हद तक इस चीज को कन्वे करने की कोशिश जो एनडीए की रही है लगातार साथ और जिस चीज की उम्मीद विपक्ष कर रहा था कि कहीं मतभेद ना हो जाए, मनमुटाव ना हो जाए लेकिन तस्वीरें ये बता रही है कि कोई गुंजाइश नहीं और जो विजन है नरेंद्र मोदी प्रधानमंत्री नरेंद्र मोदी के विजन को लेकर किसी भी तरह से कोई कंफ्यूजन नहीं और अब चंद्रबाबू नायडू अपनी सीट से उठ खड़े हुए हैं। अब से कुछ देर के बाद ओथ सेरेमनी की वो तस्वीरें भी आप देखेंगे, राज्यपाल वहां पर मौजूद और अब शपथ ग्रहण। नेनु నారా చంద్రబాబు నాయుడు అనే నేను శాసనం ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతను కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర ముఖ్యమంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. నేను నారా చంద్రబాబు నాయుడు అనే నేను ఆంధ్రప్రదేశ్ రాష్ట్ర ముఖ్యమంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకు తెలియపరచునని లేదా వెల్లడించనని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను.
शपथ ग्रहण समारोह तस्वीरें और चंद्रबाबू नायडू अब है आंध्र प्रदेश के मुख्यमंत्री, क्योंकि शपथ उन्होंने ले ली और शपथ लेने के तुरंत बाद जब वो पदवी मरियु रहस्य परिरक्षण स्वीकार कोसम चरचुना గౌరవనీయ గవర్నర్ గారిని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రివర్యులుగా ఎంపికైన వారిచే పదవి మరియు రహస్య పరిరక్షణ ప్రమాణ స్వీకారం చేయించవలసిందిగా విజ్ఞప్తి చేస్తున్నాను. మంత్రివర్యు పేరు ఒక్కొక్కటి చదవటం జరుగుతుంది. గౌరవనీయులు కోనిదాల పవన్ కళ్యాణ్ గారు, కొనిదల పవన్ కళ్యాణ్ అనే నేను శాసనం ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని, భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతని కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలని అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. నేను కొనిదెల పవన్ కళ్యాణ్ అనే నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకి తెలియపరచనని లేదా వెల్లడించనని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. గౌరవనీయ నారా లోకేష్ గారు, నేను నారా లోకేష్ అని నేను శాసనము ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని, భారతదేశ సార్వభౌమ అధికారాన్ని సమగ్రతను కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతర్గత శుద్ధితో నిర్వహిస్తానని భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలు అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. నేను నారా లోకేష్ అని నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప
ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకు తెలియజేయనని లేదా వెల్లడించనని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. గౌరవనీయ కింజరపు అచ్చెన్నాయుడు గారు, కింజరాపు అచ్చెన్నాయుడనే నేను శాసనము ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విజేత చూపుతానని, భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతని కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాన్ని శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని, భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా నిర్వహిస్తానని, శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. నేను కింజరాపు అచ్చెన్నాయుడనే నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలని సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకి తెలియపరచనని లేదా వెల్లడించనని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. तो देखिए शपथ ग्रहण समारोह की सीधी तस्वीरें विजयवाड़ा से आप देख रहे हैं। चंद्रबाबू नायडू ने शपथ ले ली, पवन कल्याण ने भी शपथ ली और अभी शपथ ग्रहण में अलग अलग उनके सर के ताज शपथ ले रहे हैं, नायडू के सर के ताज। बोलो रविंद्र ने नेनो नेनो बोलो रविंद्र ने नेनो शासन द्वारा నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని, భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతను కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని, భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను. కొల్లు రవీంద్ర అనే నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకు తెలియపరచనని లేదా వెల్లడించనని దైవ సాక్షిగా ప్రమాణం చేస్తున్నాను.
గౌరవనీయ నాదేండ్ల మనోహర్ గారు. నేను నాదేండ్ల మనోహర్ అని నేను శాసనం ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతను కాపాడుతానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవసాక్షిగా ప్రమాణం చేస్తున్నాను. నేను నాదేండ్ల మనోహర్ అని నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకు తెలియపరచనని లేదా వెల్లడించనని దైవసాక్షిగా ప్రమాణం చేస్తున్నాను. గౌరవనీయ పొంగూరు నారాయణ గారు. నేను పొంగూరు నారాయణ అనే నేను శాసనం ద్వారా నిర్మితమైన భారత రాజ్యాంగం పట్ల నిజమైన విశ్వాసం విధేయత చూపుతానని భారతదేశ సార్వభౌమాధికారాన్ని సమగ్రతను కాపాడుతున్నానని ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా కర్తవ్యాలను శ్రద్ధతో అంతఃకరణ శుద్ధితో నిర్వహిస్తానని భయం కానీ పక్షపాతం కానీ రాగద్వేషాలు కానీ లేకుండా రాజ్యాంగాన్ని శాసనాలను అనుసరించి ప్రజలందరికీ న్యాయం చేకూరుస్తానని దైవసాక్షిగా ప్రమాణం చేస్తున్నాను. నేను పొంగూరు నారాయణ అనే నేను ఆంధ్రప్రదేశ్ రాష్ట్ర మంత్రిగా నా పరిశీలనకు వచ్చిన లేదా నాకు తెలియవచ్చిన ఏ విషయాన్ని నా కర్తవ్యాలను సక్రమంగా నిర్వహించేందుకు అవసరమైన మేరకు తప్ప ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ఏ వ్యక్తికి లేదా వ్యక్తులకు తెలియపరచనని లేదా వెల్లడించనని దైవసాక్షిగా ప్రమాణం చేస్తున్నాను. तो आंध्र प्रदेश के मुख्यमंत्री चंद्रबाबू नायडू जिन्होंने शपथ ली, पवन कल्याण की तस्वीरें आपने देखी, उन्होंने शपथ ली और उसके बाद नारा लोकेश की तस्वीर और फिर सिलसिलेवार तौर पर तस्वीरें अलग अलग आप देख रहे हैं. शपथ ग्रहण के पी नारायण को फिलहाल आप तस्वीरों में देख रहे हैं जिन्होंने शपथ ली और आंध्र प्रदेश में अब नायडू सरकार. सभी के योगदान, सभी की कोशिशों और सभी की मेहनत के बदौलत ये दिन मुकम्मल हो पाया. हालांकि चंद्रबाबू नायडू चौथी दफा शपथ ले रहे हैं.